เขาเบิ่งคางไก่ ตอนนี้เพิ่นเบิ่งคางไก่นะครับเด้อ ในการแบบเซ่นไหว้เจ้าที่เจ้าทาง แล้วก็ขอเบิ่งคางไก่เบิ่ง อุ้ย งาม อุ้ย คืออ้วนปุลุปิลิ อ้วนงามแท้เนาะ โอ้ย โคตรตันจูรูอยู่ โอ้ย บางคน นี่ครับ เบิ่งวิธีแกะเด้อ นี่ คนเขาแกะเป็น นี่ครับ คนเขาแกะเบิ่งคางไก่ นี่ เขาแกะเป็น เขาแกะแบบนี้นะครับ อย่าทันว้าว อ้าว อย่าทันว้าว เห็นปะ อ้าว นี่ครับ โอ้ย พุ่นน่ะ ฝนตก ทั้งพุ่นฝนตกแล้ว ครับ นี่ เบิ่ง เบิ่งเด้อ กักแมงเลยมาแน่ ดังแน่แน่ แมงแมงแมง แกะเลยครับ กำลังแกะ อ่ะ มาลองเบิ่งด้วยกันครับ นี่ แกะทีละน้อย ทีละน้อยครับ อย่าฟ้าว เพราะว่าไก่หม่องนี้มันบ่ได้ถืกต้มแหม วันนี้สิยากครับ สิแกะยากจักหน่อยหม่องนี้ล่ะ โอ้ย แน่ใจก็ว่าแน่ แม่ แม่ยังบ่รอดแม่น้ำแม่ บาป เพิ่นครูบา ครูบาใหญ่เขาขอเบิ่งมา อ่อนเลยแล้วก็รัง รังกอก แต่ไอ้ โอ้ คืองามแท้นะ ตาคุณ โอ้ ของตา ของยายพุ่นนะ ว่าเป็นเมียทางใดใดวะเนี่ยเขาบอก ทางเมียว่าโตฮะ น้อง ไอ้เมียเบะแค่นเราไหม โต โต ไอ้เมียว่าเมียเป็นคนดีอะไร นั่น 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 ของไอ้เนี่ยเริ่นมัน เริ่น เริ่นเฮ้ย ตุ๊พระ นั่นแหละ นั่นเลย เมียเป็นยาวไอ้ พวกนี้รอบบืนเลย ไอ้อบคุยดิสู เข็น ไอ้เอ้ย เบอร์เดียว เอ้ย มวยเบอร์เดียวเนาะ จำได้ตา นับ นะ แล้วก็ ว้า บนกลางนี่แล้ว บนไก่ บนจ่ายเกินโอ้ ไอ้สารันน่ะเงยๆไง แกะโดนนะ ใจเย็น ใจเย็น หม่องนี้ อันนี้เด้ มัน แกะโดนจะได้แกะ นี่ไอ้รวยอบแล้วอยู่บนเข็นบนนี่ล่ะ ครับ ต้ม ต้มแล้ว หัวเขาเงยขึ้นเนาะ หัวเขาเงยขึ้น บัดนี้มันก็ถืกแต่โต หม่องนี้หัวขึ้นเทิงๆเด้ เหยื่ออันติด ครับ เฟิร์สอย่าถึงมือป้าเด้อเฟิร์ส ตั้งแกงแมงนี่ อยากอยู่นี่เฮ้ยนี่ เนี่ยนี่เมียกูใกล้ไปเข็น เข็นมาทางแน่เนี่ย แกงแมงมีเข็นมองเต็มตู้ เนี่ยตั้งลูกเราเนาะแน่ นี่บัดนี้ ได้เลยเนี่ยมืออีกแล้วเนี่ย คือไปรูดแล้วจริง มือได้คุยน้องกล้วยน้องกล้วยโอ้ยจริงนะ น่าจะบ่ได้ ตัวเดียวได้ขวัญอยู่ท่านน่ะ ตัวเดียวได้ขวัญเก่า ตัวอันตารูดอัน ทำไมมันกำลังจะปลายมัน ตัวนี้ลองอีกที ได้บ่ มันก็เอาคุยเลยไอ้อันนี้นะ แม่นตัวอ่านได้เลยนะ ทำไม เอาลองไปกิน ให้ไปอ่านโต๊ะไป ไอ้จับล่ะ ไปอ่านโต๊ะ ตัวแก๊ส รีดมา อ่านโต๊ะ อ่านแล้ว แล้วเนี่ย เส้นมาละกอดผู้การแล้วมันเลยตุ๊ ก็เอตุ๊ เออ สวยมากครับ นี่คุณตาดูให้นะครับ สวยมาก สวยมาก ว่าเกาะเอาเลยเขาว่างั้น โอ้ย ไอ้รถตั้งลูก นะครับ ถือว่าโชคดีนะครับ ดวงดีมากนะครับ นี่เป็นการเสี่ยงทายในการทำ ก่อนที่จะลงทำไร่ทำนานะครับ โอ้ สวยมาก ขนลุกเลย กด เออ รถตั้ง ขนลุกเลยครับ ขนลุกเลย โอ้ สวยมาก สวยมากนะครับ นี่เป็นการเสี่ยงทายก่อนทำการลงไร่ไถนานะครับ ที่ศาลปู่ตาประจำหมู่บ้านนะครับ ไอ้เอิ้นเลยตั้ง เอามาให้พี่น้องได้ชมกันนะครับ ร่วมอนุโมทนาบุญด้วยกันนะครับ สาธุการด้วยกันนะครับ เพื่อรับบุญรับกุศล แล้วก็โชคดีมีชัยดวงดีด้วยกันนะครับ เออ ก็เจ้าสิรับเศรษฐีแล้วนี่